พื่อจะได้นำไปปฏิบัติหื้อเป๋นคนดี คนดีนั้นบ่จ๋ำเป๋นต้องรวย บ่จ๋ำเป๋นต้องจบปริญญา อยู่อย่างธรรมดาธรรมดานี่ก็เป๋นคนดีได้ ขอหื้ออย่าไปฝืนกฎหมายบ้านกฎหมายเมือง ไปฝืนศีลธรรมกำสอนตี้พระพุทธเจ้าได้ตรัสรู้และบัญญัติไว้ หมู่ลูกศิษย์ลูกหาก็นำมาศึกษาเล่าเรียน นำมาประพฤติปฏิบัติ พัฒนาจิตใจ๋หื้อสูงส่งขึ้น ทำหื้อครอบครัวของเฮาสว่างไสวขึ้น ดีขึ้น ทำหื้อก๋านใจ๊ก๋านจ่ายในบ้านในจองดีขึ้น เพราะเหตุว่าต่างคนต่างตั้งอยู่ในศีลกิ๋นในธรรม นอกจากในบ้านดีแล้ว ในต๋ำบลก็ดีเหมือนกั๋นหมด เพราะคนมีศีลมีธรรมว่าง่ายสอนง่าย บ่ว่ายากสอนยาก บ่บิดเขาแปะไปตางใด อยู่ตวยกั๋นอย่างมีความสุขบานหวานใจ๋ เถิงแม้นเขาจะว่าบ่เจริญเต้าบ้านนอกเมืองนา อันนั้นก็หอนอยอมฮับ เพราะว่าบ้านนอกเมืองนาเขาเจริญกว่าเฮาไปมากต่อมากแล้ว รถไฟฟ้ากา ถนนเป๋นอุโมงค์นี่กา เปิ้นเจริญกว่าเฮามาเมินแล้ว เฮาเพิ่งเจริญขึ้นมา แต่เจริญตางนี้บ่เป๋นหยัง บ่เมินมันก็ลุกะลางไปแล้ว แต่เจริญตางใจ๋นี่กะมันบ่มี บ้านเฮานี่รวย เมืองเฮานี่รวย รวยศีลรวยธรรม คนจะรวย รวยศีลรวยทาน ใช่บ้านโต บ่จ๋ำเป๋นจะบ้านใหญ่ ขอหื้อรวยกับศีลกับธรรมก็ปอใจ๋แล้ว ตั้งอกตั้งใจ๋ฟังไปเรื่อยๆ เน่อ ญาติโยมป้อแม่ปี้น้องตังหลาย สำหรับคนเฮาตี้ยังหายใจ๋เข้าออกอยู่ แล้วมีสติผญาปัญญาดีอยู่ ฟังแล้วปรับปรุงตั๋วเก่า ดีอกดีใจ๋กับปี้น้องตังหลาย ฟังตึงวันตึงวัน บางคนอู้ความจริงออกมาว่า ตุ๊ลุงนำมาเสนอนี่มันง่าย มันบ่ยาก บ่ต้องลืมสองลืมสาม ฟังแล้วนำไปปฏิบัติได้เลย หมู่นี้เป๋นต้น ตุ๊ลุงก็ดีอกดีใจ๋ มีก๋ำลังตี้จะประกาศสัจธรรมกำสอน ความจริงกำสอนเหล่านี้ ขอปฏิเสธว่าบ่ใจ้กำสอนของตุ๊ลุง เป๋นกำสอนในตางพระพุทธศาสนาปู๊น เฮานำมาเสนอ เพราะศรัทธานาบุญอยู่กับบ้าน บ่มีโอกาสได้ศึกษาธรรมะธัมโม มีน้อยคน แต่ส่วนมากอาศัยก๋านฟังจากตุ๊เจ้าพระนาย เปิดของคว่ำหื้อหงาย หื้อได้ฮู้ได้หันโดยทั่วหน้า บ่าเดี่ยวนี้คนเฮาหลงมาตางพุทธศาสนานี่บ่ใจ้หลง นักกำแล้วเลย บ่ว่าป้อหอป้อเฮือน บ่ว่าคนเฒ่าคนแก่ไปจ๋ำศีลภาวนา นอนวัดนอนวากั๋น ตานสลากฮากไม้กาตานอะหยัง คนนักขึ้น อบายมุขนี่บ่ค่อยมี มีแต่คุณธรรม เพราะคนฮู้ขึ้น ฮู้ธรรมะขึ้น ปฏิบัติธรรมะมากขึ้น ระหว่างครอบครัวก็มีความสุขขึ้น สำหรับตี้คนตี้ฮับธรรมะบ่ได้นั้นก็มี ดังตี้ตุ๊ลุงนำเสนอไปว่า ลักษณะคนไม่รู้จักธรรม อันนั้นก็มี เฮาบ่ว่ากั๋น เพราะเหตุว่ามันมีเหตุผลของมัน เวลานั้นบ่ฮู้จักศีลจักธรรมไปแล้ว เยียะไปเลย ตี้ตุ๊ลุงนำมาเสนอ นึ่ง คนเมาสุรา คือคนเมาเหล้า อันนี้บ่สามารถตี้จะฮู้ธรรมได้ เพราะมันก๋ำลังเมา สอง คนเลินเล่อ คือคนเลินเล่อ เผลอสติ อันนี้ก็พอได้ยินธรรมะแล้วก็บิดหลังหนีเหีย บ่ยอมฟัง พอออกไม่ออกจะฮู้ได้ตี้ไหน ฮู้ได้ตี้เวลาไปงานต่างๆ ขอโทษเน่อ ในงานอวมงคลเช่นงานศพ คนตี้ตั้งใจ๋ฟังก็ตั้งใจ๋ฟัง อันนี้คนบ่เลินเล่อ บ่เผลอสติ คนตี้บ่ตั้งใจ๋ฟังนั้นมันตึงมีแต๊หมู่ แน่กิ๋นข้าวต้มกา กิ๋นจ๊กกา กิ๋นของหวานกา กิ๋นอิ่มแล้วก็เมือละ หมู่นี้ก็มีอยู่ หมู่นี้จัดเข้าอยู่ในสภาวะคนเลินเล่อ คนเลินเล่อ เมาอู้เมาจ๋ากั๋น อู้เสียงดัง นึ่ง เมาเหล้ามาแล้ว สอง เลินเล่อ เผลอสติ บ่ฟังกั๋น ไปตึงเตื้อแล้ว หาสาระหาประโยชน์บ่ได้ อันนี้จัดเข้าอยู่ในคนเลินเล่อ บางคนเปิ้นตั้งใจ๋ฟังแต๊ ใค่ได้ยินแต๊ ไปรำคาญหูกับคนตี้ไปแล้วบ่ฟัง เมาอู้กั๋นเรื่องอื่น อันนี้มีนิทานนะ เล่าหื้อฟัง สมัยโบราณนะ มีคนเฒ่าไปนอนวัด เรื่องกรรมฐานข้อใดเป๋นข้อใดนั้น แตนตี้จะเอามาอู้กั๋นในวัด โอ้ อู้เรื่องเซาะว่าหากิ๋นปู๊น ไปแพะไปป่าพ่อง ไล่งัวต่างพ่อง มีคนเฒ่าคนนึ่ง อู้มาเมื่อใดก็อู้เรื่องงัวต่างนะ มันบ่ได้อยู่ดีกิ๋นดี ฝนตกฟ้าฮ้อง กิ๋นข้าวกับขี้งัวขี้ควาย งัวตั๋วใดนำดี งัวตั๋วใดส่ายผางลางดี ส่ายเด็งดี มาอู้กั๋นก้นก็ก้วนตึงวัน วันศีล วันนึ่งเณรน้อยไปพกฟัง คนเฒ่าหมู่นี้ก็อู้เรื่องเก่านั้นนะ อดบ่ได้ก็เอาข้าวเย็นขว้าง ขว้างแล้วก็ล่นไปในห้อง คนเฒ่าก็ไปฟ้องตุ๊หลวง ตุ๊หลวงก็ฮ้องเณรมาประชุม ใผเป๋นคนขว้างคนเฒ่านอนวัด ขว้างเปิ้นหยัง เปิ้นมาปฏิบัติธรรม เปิ้นมาสูตร งัวก็ฮ้อง เณรต๋นนั้นมีความกล้าบอกว่า ผมครับ ท่านอาจ๋ารย์ ท่านเจ้าอาวาสเป๋นคนขว้าง โอ้ เณรไปขว้างเปิ้นเยียะหยัง เปิ้นมานอนวัดนอนวานุ่งขาวห่มขาว โอ้ ยกมือไหว้ตุ๊หลวง ท่านอาจ๋ารย์ครับ หลวงพ่อครับ ผมบ่ได้ขว้างคนนอนวัดนะ บ่ขว้างแล้วไปขว้างใผอ่ะ ผมขว้างป้อก๊างัวต่างปู๊น มาศีลใดก็อู้เรื่องงัวต่างอยู่สลวด รำคาญ มาวัดบ่อู้เรื่องอื่น เรื่องก็งัวต่าง ก็เลยขว้างเปิ้น สอนเปิ้น ตุ๊หลวงก็เลยบ่สามารถตี้จะเอาผิดกับสามเณรองค์นั้นได้ เพราะบ่ได้ขว้างคนนอนวัด ไปขว้างคนก๊างัวต่าง ฉันใดก็เหมือนกั๋น คนเลินเล่อ เผลอสติ ย่อมจะเป๋นคนจาอี้ ได้นำเสนอไปแล้วเมื่อตะวานี้ วันนี้จะเอากำตี้ว่า คนบ้าคลั่ง คนบ้าคลั่ง คนเป๋นผีบ้า สมองบ่ดี สติบ่ดีละ คนกั้งๆ แล้ว บ่ฟังกำใผแล้ว เอาปู๊น สวรรค์ปู๊น เอาหมู่มารปู๊นมาอู้ เตสน์จาใดจาใดก็ตึงบ่มีประโยชน์ ฟังจาใดจาใดก็มีประโยชน์ เพราะว่าพญาอินทร์พญาพรหมมาเยี่ยมเปิ้นเหียแล้ว มารต่างๆ เข้ามาหูเถิงหูเปิ้นเหียแล้ว ฟังธรรมอยู่ดีๆ หั้น มาแล้ว มาแล้ว พญามารมาแล้ว มันเป๋นบ้าเป๋นคลั่งไปเหียแล้ว คนจ๋ำพวกนี้ ในอดีตเกยเป๋นเจ้าคน เป๋นนายคน เป๋นแก่บ้านกา เป๋นกำนันกา เป๋นเจ้าคนนายคน บ่ล่ำฟังกำใผ หรือบ่อย่างอั้นก็เป๋นหัวหน้าคนงาน คุมคนกำนัก หรือบ่อย่างอั้นก็เป๋นครูบาอาจ๋ารย์สอนหนังสือหื้อแก่นักเรียน บ่อั้นก็เป๋นตำรวจเก่า บ่อั้นก็เป๋นน้อยเก่าหนานเก่า คนบ้าคลั่งนี้ คนจานี้เอาหยังไปเตสน์หื้อฟังก็บ่ได้ผลแล้ว เพราะฮู้ไปเหียก่อนแล้ว บ่ได้ บ่กึ๊ดใจ๋ว่า คนอื่นตี้ยังบ่ฮู้เหมือนเฮานี่ยังมีอยู่ บ่กึ๊ดใจ๋ กึ๊ดใจ๋ว่าตั๋วฮู้แล้ว กำเต้าอี้บ่ต้องมาสอนกั๋น หมู่เนี้ยบ่ได้ผลสักอย่าง ถ้ายังมีสติผญาปัญญาอย่างเฮานี่ฟังไปเต๊อะ ฟังไปเต๊อะ อันนี้ก็ฝากเถิงป้อเถิงแม่ เถิงปี้น้องตี้มีคนบ้าคนคลั่งอยู่ในบ้านในจอง อย่าไปพยายามสอนอะหยังหื้อมัน ป่อยมันคลั่งไปเต็มตี้เต็มตาง อย่าไปนิมนต์ตุ๊เจ้ามาเตสน์หื้อฟังเต๊อะ มันตึงบ่ฟังแล้ว จิตใจ๋มันรวนเรไปแล้ว ตึงสมอง ตึงจิตตึงใจ๋ มันไปเหียแล้ว เมื่อสมองไป จิตใจ๋ไปแล้ว มันบ่มีหยังแล้วโลก ในหั้นมีสาระ เหมือนกับบ่ปัดแต๋งกับบ่เต้ากา ตี้ในมันจุมันจ้ำ ในมันด้าง เอามากิ๋นก็บ่ลำแล้ว อย่างมังคุดเนี่ย แก่นใดถ้ามันเหมาะตึงนอกตึงในแล้วมันกิ๋นเข้าง่าย บางแก่นนี่มันเป๋นด่าง เป๋นด้างไปเหีย กิ๋นก็บ่ลำ นอกจากมันบ่ลำแล้วมันยังลู่ขมตวยแถม หมู่นี้เป๋นต้น เปิ้นว่าไว้ว่าถ้ากำลังมันบ้ามันขึ้นอยู่ ซอคนเดียว ฮ้องเพลงคนเดียว ใค่หัวคนเดียว อย่าไปป้อนอะหยังหื้อมัน เป๋นต้นว่าเตสน์ธรรมหื้อมันฟังกา สั่งสอนมันกา เวลานั้น อย่าไปเยียะ มันเสียเวลา นอกจากเสียเวลายังบ่ปอ อันตรายแก่เฮาตวย อย่างเปิ้นอย่างเฮาตี้ฟังเวลานี้ เฮาฟังตัน ฟังฮู้เรื่อง ฟังไปเรื่อยๆ ถ้าเฮาบ่สามารถตี้จะฮับธรรมได้ ก็แสดงว่าเฮานั้นมีจุดบอดอยู่ตี้ว่าเป๋นคนบ้าคนคลั่งไปเหียแล้ว อย่างตี้นางปะตาจารา ไปขอหื้อพระพุทธเจ้าเอาลูกมันคืนมา เอาผัวมันคืนมา เพราะผัวมันถูกงูกัด ลูกมันตกน้ำต๋าย ในเวลาบ่ไก๋บ่ใก้กับกั๋น เข้าไปหาพระพุทธเจ้า ขอหื้อพระพุทธเจ้า หื้อเอาลูกมันคืนมาสองคน หื้อเอาผัวมันคืนมา อันเนี้ยเฮาจะเตสน์ธรรมเวลานี้บ่ได้ ต้องมีจิตวิทยา ตี้พระพุทธเจ้าเปิ้นว่า นาง นางจะได้ผัวคืนมาแน่ นางจะได้ลูกคืนมาแน่ หื้อนางนั่งก่อน นั่งแล้วเปิ้นเตสนาธรรมในวัดเจตวันออกไปหมดแล้ว นางก็นั่งหั้นอยู่ นางจงไปเอาเม็ดผักกาดต๋ามจาวบ้านมาเน่อ เฮาจะเสกหื้อผัวหื้อลูกเจ้าคืนมา ไปขอเม็ดผักกาดบ้านตี้เปิ้นบ่ต๋าย ถ้าบ้านใดตี้มีคนต๋ายในบ้านนั้น ไปขอเม็ดผักกาดเอามาเสกมาเป่ามันบ่คืน เอาอันตี้บ่มีใผต๋ายนั้นละ นางก็ได้สติขึ้นมา เซาะหาเม็ดผักกาดต๋ามบ้านต๋ามจอง 3 วัน 4 วัน 5 วันก็แล้ว 6 วันก็แล้ว วันถ้วนเจ็ด นางมุ่งแสวงหาเม็ดผักกาด ก็เลยลืมลูกลืมผัว ตี้ต๋ายตกน้ำ ตี้ต๋ายงูขบไปชั่วคราว ไปเซาะวันตี้แปดตี้เก้าก็บ่ได้ บางบ้านมีเม็ดผักกาดแต่มีคนต๋าย บางบ้านบ่มีคนต๋ายแต่บ่มีเม็ดผักกาด ใจ๋ก็กึ๊ดไปหาผักกาดอย่างเดียว จะเอาลูกเอาผัวขึ้นมา กลับมาหาพระพุทธเจ้า สตินางดีขึ้นมา บ่บ้าคลั่งหยังแล้ว พระพุทธเจ้าก็เลยเตสน์หื้อฟังเรื่องอนิจจัง ทุกขัง อนัตตา มันเป๋นของบ่มั่นบ่เตี้ยง มันเป๋นของบ่ใจ้เฮา เฮาบังคับมันบ่ได้ อย่าไปเสียใจ๋ เนี่ย เวลาตี้นางมีสติเตสน์ธรรมหื้อฟังฮู้เรื่อง ไฟไหม้บ้าน อย่าไปหื้อมันไหม้ใจ๋เฮา น้ำท่วมตะวาวันซืนนี้ อย่าไปตุ๊กข์ใจ๋ตวยมัน มันบ่ใจ้กับบ้านไหม้ ท่วมบ้านเฮาตี้เดียว แถบนั้นบ้านนั้นมันเหมือนกั๋นหมด อย่าไปตกอก อย่าไปตกใจ๋ หื้อไหม้กับบ้าน น้ำท่วมกับบ้านปอแล้ว อย่าไปหื้อใจ๋เฮาน้ำท่วมตวย แล้วเฮาอย่าตั้งสติดีๆ อย่าไปบ้า อย่าไปคลั่งตวยมัน บ่ใจ้เสียดายหยังแล้ว มันหมดเรื่องของเฮาแล้ว มันเป๋นเรื่องของธรรมชาติแล้ว มันมาบ่กี่วันมันก็แห้ง มันยังมีเวลาเหือดเวลาแห้งอยู่ แต่ใจ๋ของเฮานี่บ่มีก๋านแห้งเสียเลย นอนอยู่ก็มือก่ายหน้าผาก เสียดายเฮือน เสียดายตู้เย็น พัดลม อะหยังสะปะสะปื้น เปิ้นก็อย่างเดียวตึงเฮา เฮาก็อย่างเดียวตึงเปิ้น จะไปยกตั๋วขึ้นสูงวิเศษล้ำไป หันคนอื่นเป๋นคนบ่สำคัญ หันความสำคัญของตั๋วคนเดียว เมินเข้าเมินเข้าก็เป๋นบ้าเป๋นคลั่ง คนจ๋ำพวกนี้เฮาไปเตสน์หยังหื้อฟังก็ตึงบ่ได้ นอกจากมีสติปัญญา ปัญญาแต๊ เออ เปิงตุ๊ลุงว่าแต๊ ลูกต๋ายก็อย่าไปต๋ายตวยลูก ป้อต๋ายแม่ต๋ายก็อย่าไปต๋ายตวยเปิ้น หื้อเปิ้นต๋ายคนเดียวเปิ้นปอละ เฮาบ่ต้องไปกึ๊ดหยังนัก มันเป๋นของธรรมชาติ เกิดมาก็เพราะธรรมชาติ เมินเข้า เมินเข้า เถิงเวลาแล้ว ธรรมชาติจะเอาไปก็ป่อยเปิ้นไป อันนี้ก็เตสน์อย่างใดก็เหี้ยว มันตึงบ่ฮู้ธรรม คนดีๆ อย่างเฮานี่กลับฟื้นขึ้นมาได้ ฮู้ธรรมะธัมโม ก็เลยใจ๋ดีไป ป่อยเปิ้นว่าเหว่ตาเตอยู่หั้น เปิ้นบ่ได้ฮับน้ำธรรมกำสอนตี้ถูกต้อง พอได้ฮับน้ำธรรมกำสอนตี้ถูกต้องอย่างเฮาเนี่ย บ่มีปัญหาแล้ว เปื้อหื้อปรับปรุงจิตใจ๋หื้อเข้มแข็งขึ้นดีขึ้น นึ่ง คนกิ๋นเหล้า สอง คนเหลินเล่อ สาม คนบ้าคลั่ง สี่ คนทุกข์แค้นใจ๋ คนทุกข์คับแค้นใจ๋ อันนี้ก็ไปสอนอย่างใดก็บ่สามารถจะฮู้ธรรมได้ เพราะว่าจิตใจ๋นี้ไปคับแค้นเหลือเกิน บ่ม่วนอกบ่ม่วนใจ๋ เมินเข้าเมินเข้า ถ้าบ่ปะคนอยู่ในศีลกิ๋นในธรรม จะแนะไปตางอบายมุขแหมเลาะ นั่นก็คือจวนกั๋นไปกิ๋นเหล้ากา ไปเล่นก๋านพนัน โอ้ ซ้ำไปใหญ่ แตนตี้จะปรับปรุงจิตใจ๋ขึ้น แก้แค้น แก้ตุ๊กข์ อะหยังหมู่เนี้ย สะปะสะปืน ไปกิ๋นเหล้ากิ๋นยา เมินไปเมินไป อนาคตก็บ่สดใส คนตี้มีความคับแค้นใจ๋นั้น จะต้องหาวิธีต่างๆ โดยตี้เฮายังบ่สอนด้วยกำปากกำคอเตื้อ หื้อเอางานหื้อทำ กาว่าจวนไปหั้นไปนี่ หื้อรื่นเริง หื้อลืมปี้ลืมน้อง ลืมของตี้เสียไป หื้อมันลืมไปเหีย วิทยุเสียก็หื้อมันลืมไปเหีย มันตกมันต่ำอะหยัง ทีวีกาหยังกา หื้อมันแล้วไปเหีย อย่าไปแตกตวยมัน ไปบ้างตวยมัน อ้างว่ายี่ห้อนี้มันเป๋นยี่ห้อเก่า ยี่ห้อเดิม ข้าตึงห่วงมันพ่อง อะหยังหมู่เนี้ย ซื้อแถมใหม่ก็ซื้อแถมใหม่ มันตึงเหมือนเก่า คับแค้นใจ๋อยู่หั้น พอคนตึงโลกบ่เหมือนป้อตั๋วสักคน แม่ตั๋วสักคน คับแค้นใจ๋อยู่หั้น หรือว่าโขดหื้อใผคนใดคนนึ่ง กึ๊ดอยู่อย่างนั้นนะ บ่เอาหยังมากึ๊ดแตนสักอย่าง กึ๊ดจะฆ่าจะแก๋ง ฆ่าฟันบั่นแตง คับแค้นใจ๋ อย่างตี้เขาว่า เมาเหล้าเตียวปอบ่ได้ละ ขอฮาหามฮาไปตี๋กำบ่า มันสูงกว่ากิ่งนะ สูงกว่าจ้างเต๊อะ ฮาจะเอาเกิ่นก่ายไปตี๋หัวมัน ใผจะไปยืนอยู่หื้อเอาเกิ่นไปก่าย และตี๋เปิ้น ตั๋วลุกบ่ได้แล้วไปหามเปิ้นไปตี๋แถม เพราะมันแค้นใจ๋มันแล้ว อย่างตี้อู้หื้อฟังตะวาวันซืน เปิ้นตี๋ละกุยหมู่ ฟั่งไปเอาเปิ้น ดึงเปิ้น ก็มันโดนตี๋อยู่หั้นแล้ว มันจะซ้ายสักกำสองกำบ่ดาย เฮาก็โล่นไปเอามัน แยกหื้อมัน เฮาบ่ใจ้เป๋นกรรมก๋านลู่ บ่มีกติก๋าหยังลู่ ตี้สุดมันบ่ได้ตี๋เหลือแฮง มันก็ปิ๊กมาตี๋คนตี้ไปเอามันแถม โอ้ ฮาเอาคิง แล้วคิงมาตี๋ฮานี่หยังแถม เนี่ย ตี้เขาว่าเหล้าก็เหล้าฮา ไก่ก็ไก่ฮา กิ๋นแล้วมาตี๋หัวฮาแถม มันบ่มีบุญคุณหยังลู่ มันคับแค้นใจ๋ มันตุ๊กข์ใจ๋ มันบ่ม่วนใจ๋ กับหัวใจ๋ แก๊นหัวใจ๋ ไว้ขอดกรรมกระตำเวรกั๋น มันคับแค้นใจ๋ คนจะอี้แล้วมันบ่ฟังแล้ว น้ำธรรมกำสอนหยังสักอย่างแล้ว มันแก๊นอกแก๊นใจ๋กั๋น อย่างตี้เปิ้นว่า บ้านอยู่ฮิมวัด เมียก็จะลู่เกิด เณรอยู่ฮิมบ้านก็ไปขอพริก ขอเกลือ ขอฮากับเปิ้น เออ ลุงๆ ขอฮาสักหน่อยไปต๋ำส้ม โอ้ เณรเหย ออกบ้านไป บ่ฮาบ่กี้บ่ถานีตุ๊บตุ๋ยหยังสักอย่าง เอาไป เอ้ย ไล่ไปว่าเป๋นข้าวเป๋นเครือ อันเนี้ยฟังบ่ได้ ธรรมะนะ คนเยียะอี้นี่ฟังบ่ได้ ถ้าเป๋นคนอย่างหมู่เฮานี่ก่อน ฟังแต๊ฟังว่า บางคนตะคืนนี้ก็โทรศัพท์มาหาตุ๊ลุง ว่าบ่หื้อตุ๊ลุง ตุ๊ลุงห้ามบ่หื้อใผโทรศัพท์มา หื้อตุ๊ลุงอู้ก้าธรรมะธัมโมไปเรื่อยๆ เพราะว่าฟังแล้วมันม่วนใจ๋ อันนี้ก็คับแค้นใจ๋เหมือนกั๋น เปิ้นอ้างว่าละอ่อนเขาไปกาดไปลี ไปเมื่อเจ๊า บ่ได้ฟังตุ๊ลุงสักกำ อันเนี้ยมันคับแค้นใจ๋ก็เลยระบายมาหื้อตุ๊ลุงก็ยังดีกว่า มันสนใจ๋ เปิ้นมีหนตางลูก ปัญหามันเกิดขึ้นมีหนตางแก้ลูก ไปยากมันหยัง ซื้อวิทยุน้อยๆ น่ะ อัน 300 400 แต่อันน่ะ ติ้วไปตวย ฟังไปตวยลูก บ่มีปัญหาหยังนะ จะมาหื้อตุ๊ลุงแก้ไขนี่แก้บ่ได้ เปิ้นว่าบางคนใค่อู้ตวยตุ๊ลุง ใค่ฮู้ว่าอยู่ไก๋เต้าใด มอกใด ถ้าได้อู้ตวยตุ๊ลุงแล้วมันสบายใจ๋ เปิ้นอู้ว่าจาอั้น จะหื้อตุ๊ลุงไปห้าม มาห้ามตุ๊ลุงนะมันบ่ได้ เพราะคนจ๋ำนวนนักต้องก๋านอู้กับตุ๊ลุง แล้วก็คนจ๋ำนวนน้อยใค่หื้อตุ๊ลุงอู้ธรรมะธัมโม มันบ่เข้าใจ๋กั๋นนะ เรื่องนี้นะ คือคนอู้นี่นะ มันก็ใค่ย้างก่อลูก ตึงชั่วโมงก่อน ย้างอู้กับคนตี้โทรศัพท์มาถาม มันโล่งใจ๋ มันม่วนใจ๋ตวย ใผบ่เข้าใจ๋ตวย ก็เลยเกิดเป๋นอย่างอั้น ใค่หื้ออู้เรื่องธรรมะธัมโมไปปะตบปะเสี้ยง มันบ่ยากนะ ถ้าปัญหาเกิดขึ้นนะ เอาซื้อวิทยุน้อยไปตวยเหีย บางคนยังซื้อหื้อป้อเครื่องแม่เครื่อง ใค่หื้อคนเฒ่าได้ฟังธรรมะธัมโม มีปัญหาเรื่องแก้ วันนี้ตุ๊ลุงจะได้เอามาอู้หื้อฟังว่า นึ่ง คนบ้าคลั่ง สอง คนคับแค้นใจ๋ อันนี้ฟังธรรมตึงบ่ฮู้เรื่อง สำหรับตี้คนฮู้เรื่องก็อย่างตี้หมู่เฮาฟังเวลาเนี้ย ตุ๊ลุงว่าแต๊ ถูกแต๊ เวลามันโขด มันเกลียด มันแค้นหยังขึ้นมาแล้ว มันตึงบ่ฟัง หันพระเจ้าเป๋นเสือ หันเสือเป๋นพระเจ้าไปเหียละ อันนี้ฟังบ่ได้ คนเมาเหล้า คนเหลินเล่อ คนบ้าคลั่ง คนแค้น มันตึงหมดกั๋น มันมีอยู่ 10 ข้อกั๋น ก้อยฟังไปเรื่อยๆ อันนี้เป๋นลักษณะของคนตี้บ่ฮู้จักธรรม หมู่เฮาฮู้จักธรรมอยู่ก็ก้อยแก้ไขกั๋นไปเตื้อน้อยเตื้อน้อย บ่าเดี่ยวนี้มันอยู่ ประนมมือขึ้นเน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อเชื้อชาติไทย เป็นประ ประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ